އައްސަލާމު ޢަލައިކުމް. ބައްލަމުން ތިޔަ ގެންދަވަނީ 14 15 ޝޯ. އަޅުގަނޑަކީ ޢަބްދުލް ޣައްފާރު. ޕްރޮގްރާމަށް މަރުޙަބާ. މީ މޯލްޑިވްސް އިންލެންޑް ރެވެނިއު އޮތޯރިޓީ މީރާއިން ތައްޔާރުކޮށްގެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގެ ބޭނުމަކީ ރާއްޖޭގެ ގާއިމްވެފައި މިވާ ޓެކުހުގެ ނިޒާމާ ގުޅިގެން ޓެކްސް ދައްކާ ފަރާތްތަކަށް އާއްމުންނަށް ޓެކުހާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް ފޯރުވައިދީ، އެ ފަރާތްތަކުން ސަމާލުވާންޖެހޭ ކަންތައްތަކުގެ މައުލޫމާތު ހިއްސާކޮށް، އެ ފަރާތްތައް ޓެކުހަށް އަހުލުވެރި ކުރުވުން. 14 15 ޝޯގެ ކޮންމެ އެޕިސޯޑެއްގައިވެސް މީރާގެ ޑިޕާޓްމަންޓްތަކުން ކުރަމުން ގެންދާ ތަފާތު މަސައްކަތްތައް އެބަ ގެނެސްދެން. މިގޮތުން މި ޕްރޮގްރާމްގަ މި ހިމަނާލަނީ ރިޓާން އެންޑް ޕޭމެންޓް ޕްރޮސެސިން ނުވަތަ އާރްޕީޕީގެ މަސައްކަތްތައް ރޭވިފައިވާ ގޮތާ، ޓެކްސް ދައްކަން ވަޑައިގަންނަވާ ބޭފުޅުން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތަކުގެ މައުލޫމާތުގެ މައްޗަށް. މިގޮތުން މި މައުލޫމާތުތައް ޕްރޮގްރާމާ ހިއްސާކޮށްލީ އާރްޕީޕީގެ ޑިރެކްޓަރ ޖެނެރަލް އަޙްމަދު ޝަރީފް. ރިޓާން އެންޑް ޕޭމެންޓް ޕްރޮސެސިން ޑިޕާޓްމަންޓަކީ އާއްމުންނަށް މީރާއިން މިދޭ ޚިދުމަތުގެ އެންމެ ބޮޑު އެއްބައެއް އަދާކުރާ ޑިޕާޓްމަންޓް. މިގޮތުން މި ޑިޕާޓްމަންޓަކީ ޓެކްސް ދައްކާ ފަރާތްތައް ރަޖިސްޓްރީ ކުރުމާ، ޓެކްސް ދައްކާ ފަރާތްތަކުން ހުށަހަޅުއްވާ ޓެކްސް ބަޔާންތައް ބަލައިގަނެ، އެ ބަޔާންތައް މީރާގެ ސިސްޓަމްތަކުން ޕްރޮސެސް ކުރުމާ، ޓެކްސް ދައްކާ ފަރާތްތަކުން ދައްކަވާ ފައިސާ ބަލައިގަނެ، އެ ފައިސާގެ ހިސާބުތައް ރެކޯޑް ކުރުމާ، އަދި ފައިސާ ޖަމާކުރުމާ، މި މަސައްކަތްތައް މައިގަނޑު ގޮތެއްގަ މިކޮޅުން މި ކުރަނީ. ދެން ރަޖިސްޓްރޭޝަނާ ގުޅޭ ތަފާތު މަސައްކަތްތައް މީގެ އިތުރުން ވެސް ހުންނާނެ. މިގޮތުން ޓެކްސް ދައްކާ ފަރާތްތަކުގެ މައުލޫމާތުތަކަށް އަންނަ ބަދަލުތައް ރެކޯޑް ކުރުމާ، އަދި ޓެކްސް ދައްކާ ފަރާތްތަކުގެ ޓެކްސަބަލް ޕީރިއަޑް ނުވަތަ އެކައުންޓިން ޕީރިއަޑް ބަދަލު ކުރަން ޖެހޭ ހާލަތްތަކުގަ މިކޮޅަށް ހުށަހެޅީމަ، އެ އެއްޗެހި ބަދަލު ކުރުމާ، މިކަހަލަ މަސައްކަތްތައް ވެސް ހަމަ މި ޑިޕާޓްމަންޓުން ކުރަނީ. ޓެކްސް ދައްކާ ފަރާތްތަކުން ޚިދުމަތް ހޯއްދަވަން ވަޑައިގަންނަވާއިރު ވިސްނާލަން ޖެހޭ ބައެއް ކަންތައްތައް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މިގޮތުން ޕޭމަންޓް ދައްކަވާ ފަރާތްތަކުން ޕޭމަންޓް ފޯމް ފުރުއްވުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. މިހާރު ޕޭމަންޓް ފޯމަކާ ނުލާ އަޅުގަނޑުމެން ޕޭމަންޓް ބަލައި ނުގަންނަ ގޮތަށް ހަމަޖެހިފަ މިއޮތީ. ޓެކްސް ރިޓާންއަކާ އެއްކޮށް ދައްކާ ޕޭމަންޓެއް މެނުވީ. ޓެކްސް ރިޓާންއަކާ އެއްކޮށް ޕޭމަންޓް ދައްކަވާއިރު، ޓެކްސް ރިޓާންއާ އެއްގޮތަށް އަޅުގަނޑުމެން ޕޭމަންޓް ވެސް ބަލައިގަންނާނެ. އެހެންނަމަވެސް އޭގެ އިތުރުން ޓެކްސް އެއްކަމަށް ވިޔަސް އަދި ފީއެއް ކަމުގަ ވިޔަސް، ފައިސާ ދައްކަވަން ވަޑައިގަންނަވާއިރު، ފައިސާ ދައްކަވަން މި ފުރުއްވަން ޖެހޭ ޕޭމަންޓް ފޯމް މީރާ 404 މި ފޯމް ފުރުއްވަން ޖެހޭނެ. ދެން މި ފޯމް ފުރުއްވުމުގެ ބޭނުމަކީ ހަގީގަތުގަ ޓެކްސް ދައްކާ ފަރާތްތަކުން އެ ބޭނުންފުޅުވާ ގޮތަށް އަޅުގަނޑުމެންގެ ސިސްޓަމްގަ ޕޭމަންޓް ރެކޯޑް ކުރެވޭކަން ޔަގީން ކުރުން. ދެން ބައެއްފަހަރު ދިމާވާ ގޮތެއް، ވިސާ ދައްކަވާ ބޭފުޅުން ވެސް އަދި އެހެނިހެން ފީތައް ދައްކަވާ ބޭފުޅުން ވެސް މިކޮޅަށް ވަޑައިގެން ޕޭމަންޓް ފޯމް ފުރުއްވާ ޕޭމަންޓް ދައްކަވާފަ އަނެއްކާ ކުޑަ އިރުކޮޅެއް ފަހުން ވަޑައިގެން އެބަ ވިދާޅުވޭ، ބޭނުންވާ ފަރާތަކަށް ނޫނޭ ފައިސާ ދެއްކިފަ މިއޮތީކީ. އެހެންވީމަ ޕޭމަންޓް ބަދަލުކޮށްލަން އެބަ ބޭނުންވޭ. މިގޮތަށް ބަދަލު ކުރުމަކީ ހަގީގަތުގަ ވަރަށް ބޮޑެތި ސިސްޓަމަށް ވެސް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް ގެނެސް ވަރަށް އުނދަގޫ ކަމެއް. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެން ނިންމާފަ މިއޮތީ މިގޮތަށް ބަދަލު ނުކުރެވޭނެ ކަމަށް. އެހެންވީމަ ފައިސާ ދައްކަވާ ފަރާތްތަކުން ރަނގަޅަށް ފޯމް ފުރިހަމަ ކުރުމަށްފަހު އެބޭފުޅަކު ބޭނުންފުޅުވާ ގޮތަށް ފައިސާ ދައްކަވާ ނިންމެވުމުން އެއީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ޓެކްސް ދައްކާ ފަރާތްތަކަށް ދެމުންދާ ހިދުމަތުގެ ފެންވަރު ރަނގަޅު ކުރުމަށް ހަމަ ތަފާތު ގޮތްގޮތަށް މަސައްކަތް ކުރަމުން މިދަނީ އެކި އެރޭންޖްމަންޓްތައް ހެދޭތޯ. މިގޮތުން އެނގިވަޑައިގަންނަވާނެ، ފައިސާ ދައްކަވާ ސުންގަޑިތަކުގަ މީރާގަ ހިދުމަތް ދިނުމުގެ ބާރު ބޮޑުވެގެން ދާތީ އިތުރު ކައުންޓަރުތައް ޖަހައިގެން ވެސް އަޅުގަނޑުމެން ހިދުމަތް ދެން. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ސުންގަޑިއަށް މަޑު ނުކުރައްވާ، އެންމެ ފަހު ވަގުތަށް މަޑު ނުކުރައްވާ ފައިސާ ދައްކަވަން ވަޑައިގަންނަވާ ބޭފުޅުން ފައިސާ ދައްކަވާ ނިންމެވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫނިއްޔާ މި ވާގޮތަކީ ހަމަ އެންމެ ފަހު ދުވަހު ވަޑައިގަތީމަ އަޅުގަނޑުމެން ވެސް އިތުރު ކައުންޓަރުތަކެއް ޖަހައިގެން ހިދުމަތް ދިން ކަމުގަ ވިޔަސް ހުރިހާ ބޭފުޅުން އެއްކޮށް ވަޑައިގަތީމަ ހިދުމަތް ދިނުމުގަ ވަރަށް ބޮޑު ތަން ލަސްވެގެން ދޭ. މިގޮތުން އަޅުގަނޑުމެންގެ އެ ހިދުމަތްތައް ފަސޭހަ ކުރުމުގެ ގޮތުން ކުރަމުންދާ މަސައްކަތްތަކުގެ ތެރެއިން، ހުރަވީ ބިލްޑިންގ އިމިގްރޭޝަން ތައްޔާރު ކުރައްވާފައިވާ އޮފީސް ބައިގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ކަނޑައެޅިފައިވާ ކައުންޓަރުތަކެއްގަ ޚިދުމަތް ދޭ ގޮތަށް ހަމަޖެހިފަ މިވަނީ. މި ޚިދުމަތް އިރާދަކުރެއްވިޔާ، އޭޕްރީލް މަހުގެ ފަހުކޮޅު ނުވަތަ މޭ މަހުގެ ތެރޭގަ ފެށިގެން ދާނެ. މި ޚިދުމަތް ފެށިގެން ދިޔުމާ އެކު، ވިސާ ޕޭމަންޓުގެ ކަންތައްތައް މި އިމިގްރޭޝަންގެ އިމާރާތުގަ، ހުރަވީ ބިލްޑިންގ މި ދެންނެވި ކައުންޓަރުތަކަށް ބަދަލުވެގެން ދާނެ. އަދި ޓެކްސްއާ ފީ ބަލައިގަތުން ކުރިއަށް ދާނެ މީރާގެ ސަރވިސް ސެންޓަރުގަ. މިގޮތަށް ބަދަލު ވެގެން ދިޔުމަކީ އަޅުގަނޑު ދަންނަވާނީ ޓެކްސް ދައްކާ ފަރާތްތަކަށް ވެސް އަދި ވިސާ ދައްކާ ފަރާތްތަކަށް ވެސް ވަރަށް ބޮޑު ފަސޭހައަކަށް ވެގެން ދާނެ ކަމަކަށް. ހަމަ މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މީރާ ކަނެކްޓުގެ ނަމުގަ އަޅުގަނޑުމެން ތައާރަފްކޮށްފަ މިވާ އޮންލައިން ޚިދުމަތް. މިހާރު މި ހަމަޖެހިފަ މިވަނީ ހަމައެކަނި ޓެކްސް ބަޔާން ހުށަހެޅި، ރެޖިސްޓްރޭޝަން ފޯމް ހުށަހެޅޭ ހިދުމަތެއްގެ ގޮތުގަ. އެހެންނަމަވެސް، ޕޭމަންޓުގެ ކަންތައް، ފައިސާ ދެއްކުމުގެ ކަންތައް ވެސް މި ސިސްޓަމްގެ ތެރެއަށް ގެނެވި އިރާދަކުރެއްވިޔާ، އޭޕްރީލް މަހުގެ ތެރޭގަ އެ ހިދުމަތް ވެސް ތައާރަފް ކުރެވިގެން ދާނެ. އެހެންވީމަ، މިވެސް ޓެކްސް ދައްކާ ފަރާތްތަކަށް ލިބިގެން ދާނެ ވަރަށް ބޮޑު ލުޔެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. އެނގިވަޑައިގަންނަވާތޯ؟ 1 މޭ 2014ން ފެށިގެން ދިވެހިރާއްޖޭގަ ފޯރުވާދޭ މުވާސަލާތީ ހިދްމަތްތަކުން ޖީއެސްޓީ ނެގޭނެ. މި ހިދްމަތްތަކުން ޖީއެސްޓީ ނެގޭނީ 6%ގަ. ނަމަވެސް ޓޫރިޒަމް ދާއިރާގެ މުދަލާ ހިދްމަތް ފޯރުވާދޭ ތަނަކުން މުވާސަލާތީ ހިދްމަތެއް ވިއްކާނަމަ ޖީއެސްޓީ ނަގާނީ 8%ގަ. މި ބަދަލާއެކު 1 މޭ 2014ން ފެށިގެން މޮބައިލް ފޯން އަދި ފިކްސް ލައިން ފަދަ ހިދްމަތްތަކުންނާ ރީޗާޖް ކާޑު އަދި އިންޓަނެޓްގެ ހިދްމަތުން ވެސް ޖީއެސްޓީ ނެގޭނެ. އިތުރު މައުލޫމާތު ހޯއްދެވުމަށް 1415އަށް ގުޅުއްވާ. ދާދި ފަހުން މިވަނީ ޖީއެސްޓީގެ ގާނޫނަށް އިސްލާހެއް ގެނެވިފަ. މިގޮތުން 1 މޭ 2014ން ފެށިގެން ރާއްޖޭގެ ފޯރުވާދޭ މުވާސަލާތީ ހިދުމަތްތަކުން ޖީއެސްޓީ ނެގުމަށް މިވަނީ ފާސްވެފަ. މިކަމާ ގުޅިގެން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓެއް ޕްރޮގްރާމްގެ މިހާ ހިސާބުން ހިމަނާލާނަން. ދިވެހިރާއްޖޭގަ ވިއްކާ މުދަލަށް ފޯރުވާދޭ ހިދުމަތުގެ އަގުން ޖީއެސްޓީ ނަގަމުންދަނީ 2 އޮކްޓޫބަރު 2011ން ފެށިގެން އަމަލު ކުރަމުން އަންނަ މުދަލާ ހިދުމަތުގެ އަގުން ޓެކްސް ނެގުމުގެ ގާނޫނު ނުވަތަ ޖީއެސްޓީ ގާނޫނުގެ ދަށުން. މި ގާނޫނަށް ފުރަތަމަ ބަދަލެއް އައިސްފަ ވަނީ 4 ފެބްރުއަރީ 2014ގަ ރައްޔިތުންގެ މަޖިލީހުން އެ ގާނޫނަށް ފުރަތަމަ އިސްލާހެއް ފާސްކޮށް، 6 ފެބްރުއަރީ 2014ގަ ރައީސުލްޖުމްހޫރިއްޔާ އެ އިސްލާހު ތަސްދީޤު ކުރެއްވުމާ ގުޅިގެން ގާނޫނަކަށް ބަދަލުވުމާއެކު. ޖީއެސްޓީ ގާނޫނަށް އައި ބަދަލުތަކުގެ ތެރެއިން މީގެ ކުރިން މި ގާނޫނުގެ ބޭނުމަށް އިސްތިސްނާ މުދަލެއްގެ ގޮތުގަ ކަނޑައަޅާފައިވާ މުވާސަލާތީ ހިދުމަތްތަކުން ޖީއެސްޓީ ނަގަން ހަމަޖެހިފައިވޭ. މިގޮތުން ޕޯސްޓުގެ ހިދުމަތް ފިޔަވާ އެނޫން އެންމެހާ މުވާސަލާތީ ހިދުމަތްތަކުން 1 މޭ 2014ން ފެށިގެން ޖީއެސްޓީ ނަގަން ޖެހޭ. ޖީއެސްޓީ ނަގަން ޖެހޭ މުވާސަލާތީ ހިދުމަތްތަކުގެ ތެރޭގަ ލޭންޑްލައިން، މޯބައިލް، ފެކްސް، އިންޓަނެޓް ފަދަ ހިދުމަތްތައް ހިމެނޭ. އަދި މިފަދަ ހިދުމަތްތަކާ ގުޅިފައިވާ އެހެނިހެން ހިދުމަތްތަކުން ވެސް ޖީއެސްޓީ ނަގަން ޖެހޭ. މިގޮތުން ފޯން ކާޑާ، ރާސްޓަސް، ރީލޯޑް، އެސްއެމްއެސް ޕެކޭޖް އަދި އިންޓަނެޓްގެ ހާއްސަ ޕެކޭޖްތައް ވެސް ހިމެނޭ. ދިވެހިރާއްޖޭގަ ވިޔަފާރި ކުރާ ހުރިހާ ފަރާތްތަކާ އާއްމު ފަރުދުން ވެސް ޖީއެސްޓީ ގާނޫނަށް އައިސްފަ މިވާ ބަދަލުތަކަށް އަހުލުވެރިވުމަށް ސަމާލުކަން ދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ގާނޫނަށް މިއައި ބަދަލުތަކާ ގުޅިގެން ނުވަތަ އެނޫން ވެސް ޓެކުހާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް ސާފު ކުރަން ބޭނުންވާ ނަމަ، މީރާގެ ހޮޓްލައިން 1415އަށް ރަސްމީ ގަޑީގަ ގުޅައިގެން އެ މައުލޫމާތު ސާފު ކުރެވޭނެ. މީގެ އިތުރުން 1415@mira.gov.mvއަށް އީމެއިލް ކޮށްގެންނާ، މީރާގެ ވެބްސައިޓް www.mira.gov.mvއަށް ޒިޔާރަތްކޮށްގެން ވެސް ޓެކުހާ ގުޅޭ މައުލޫމާތު ސާފު ކުރެވޭނެ. ވިޔަފާރި ފައިދާއިން ނެގޭ ޓެކްސް ބީޕީޓީ އަދި މުދަލާ ހިދުމަތުގެ އަގުން ނެގޭ ޓެކްސް ޖީއެސްޓީގެ ވަރަށް މުހިއްމު ސުންގަޑިތަކެއް ކުރިއަށް އެބަހުރި. މިކަމާ ގުޅިގެން ޓެކްސް ދައްކާ ފަރާތްތަކުން ސަމާލުވާން ޖެހޭ ކަންތައްތަކެއް ހުންނާނެކަން ހަމަ ޔަގީން. މިކަމާ ގުޅިގެން އިތުރު މައުލޫމާތު ޕްރޮގްރާމަށް ދެއްވީ ލާޖް ޓެކްސް ޕޭޔާ ސާވިސްގެ ސީނިއާ ޑިރެކްޓަރ އަޙްމަދު ޢަލީ. އަދި މި ހިނގާ އޭޕްރީލް މަހަކީ ބީޕީޓީ އަދި ޖީއެސްޓީގެ ސުންގަޑިތަކެއް އަންނަ މަހެއް. މިގޮތުން ބީޕީޓީއަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ 2013 ވަނަ އަހަރު 31 އޮކްޓޫބަރު ނުވަތަ އޭގެ ކުރިން ހިސާބުކުރާ މުއްދަތު ނިމިފައިވާ ފަރާތްތަކުގެ ތެރެއިން ބީޕީޓީ ގާނޫނުގެ ދަށުން ބަޔާން ހުށަހެޅުން އިސްތިސްނާވާ ފަރާތްތައް ފިޔަވާ ދެން ތިބި ފަރާތްތަކުން ބީޕީޓީ ބަޔާން 2013 ވަނަ އަހަރަށް ހުށަހަޅަންޖެހޭ ބީޕީޓީ ބަޔާން ހުށަހަޅަން މިޖެހެނީ 2014 ވަނަ އަހަރުގެ އޭޕްރީލް 30ގެ ކުރިން. އެހެންވީމަ އެ ފަރާތްތަކުން މި ދެންނެވި ސުންގަޑީގެ ކުރިން ބަޔާން ހުށަހެޅުމަކީ ލާޒިމް ކަމެއް. ދެން މީގެ އިސްތިސްނާވާ ފަރާތްތަކުގެ ވާހަކަ ދަންނަވާލާ އިރުގަ ބީޕީޓީ ގާނޫނުގަ އިސްތިސްނާ ކޮށްފަ މިވަނީ ވަކި ފަރުދަކަށް ވެފަ އެ ފަރާތެއްގެ އަހަރެއްގެ މައްޗަށް ލިބޭ އާމްދަނީ، ޖުމްލަ އާމްދަނީ 750,000 ރުފިޔާއަށް ވުރެން ދަށް ނުވަތަ ފައިދާ 5 ލައްކައަށް ވުރެން ދަށް ފަރާތެއް ކަމުގަ ވަނީ ނަމަ، އެހެންވީމަ އެފަދަ ފަރާތެއްގެ ހިސާބުކުރާ މުއްދަތު 31 އޮކްޓޫބަރު ނުވަތަ އޭގެ ކުރިން ނިމިފައި ކަމުގަ ވިޔަސް ބީޕީޓީ ބަޔާން ހުށަހަޅާކަށް ނުޖެހޭނެ. އެހެންނަމަވެސް ދެން ތިބި ފަރާތްތަކުން އެ ފަރާތްތަކުގެ ހިސާބުކުރާ މުއްދަތު ނިމިފަ ވަނީ 2013 ވަނަ އަހަރުގެ 31 އޮކްޓޫބަރު ނުވަތަ އޭގެ ކުރީގެ މުއްދަތެއް ތާރީހެއްގަ ކަމުގަ ވަނީ ނަމަ، އެ ފަރާތުން 2013 ވަނަ އަހަރަށް ހުށަހަޅަންޖެހޭ ބީޕީޓީ ބަޔާން ހުށަހަޅަން މިޖެހެނީ 30 އޭޕްރީލް 2014ގަ. ދެން އަޅުގަނޑުމެން ޖީއެސްޓީ ބަޔާނަށް ބަލާލާއިރުގަ ޖީއެސްޓީ ބަޔާން ހުށަހަޅަން މިޖެހެނީ ތިން މަހުން އެއްމަހު ހުށަހަޅަންޖެހޭ ފަރާތްތަކަކާ މަހުން މަހުން ހުށަހަޅަންޖެހޭ ފަރާތްތަކެއް. މިގޮތުން ތިން މަހުން އެއްމަހު ހުށަހަޅަންޖެހޭ ފަރާތްތަކުގެ ތެރެއިން 2014 ވަނަ އަހަރުގެ ފުރަތަމަ ތިން މަސް ޖެނުއަރީ، ފެބްރުއަރީ، މާޗަށް ބަޔާން ހުށަހަޅަންޖެހޭ ފަރާތްތަކުން މި ހިނގާ އޭޕްރީލް މަހުގެ 28 ކުރިން ބަޔާން ހުށަހަޅަން އެބަ ލާޒިމްވޭ. އަދި އެއާއެއްކޮށް 2014 ވަނަ އަހަރުގެ މާޗް މަހުގެ ބަޔާން ހުށަހަޅަންޖެހޭ، މަހުން މަހުން ހުށަހަޅަންޖެހޭ ފަރާތްތަކުގެ މާޗް މަހުގެ ބަޔާން ވެސް މި ހިނގާ އޭޕްރީލް މަހުގެ 28 ކުރިން ހުށަހަޅަން އެބަ ޖެހޭ. މީގަ އަޅުގަނޑުމެން ބަޔާން ހުށަހަޅަންޖެހޭ ސުންގަޑިތަކެއްގެ ވާހަކަ ދައްކާލާއިރުގަ، ބަޔާން ހުށަހަޅުއްވާއިރުގަ އެ ފަރާތްތަކުން ސަމާލުކަން ދޭ ޖެހޭ ކަންތައްތަކެއް އެބަވޭ. މިގޮތުން ފުރަތަމަ ކަމަކަށް ބަޔާނާއެއްކޮށް ހުށަހަޅަންޖެހޭ ހުރިހާ ލިޔެކިޔުންތައް ފުރިހަމައިން ހުށަހެޅިފަވޭތޯ ބެލުން އެ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެއާއެއްކޮށް ބަޔާނުގަ ސޮއިކޮށްފަވާ ފަރާތަކީ އޮތޮރައިޒް ސިގްނެޓަރީއެއް ގޮތުގަ މީރާގަ ރަޖިސްޓްރީ ކޮށްފަވާ ފަރާތެއްތޯ ބެލުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެން ނޫން ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ޖެހޭނެ އެ ބަޔާނެއް އަނބުރާ ފޮނުވާލަން. ދެން ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން، ފަހުވަގުތަށް މަޑު ނުކުރައްވާ ވީހާވެސް އަވަހަކަށް ބަޔާން ހުށަހެޅުމުގެ ކަންތައްތައް ކުރިއަށް ގެންދާށޭ. ދެން މީގަ އަޅުގަނޑުމެން މިހާރު މީރާ ކަނެކްޓުގެ ނަމުގަ އޮންލައިން ޕޯޓަލްއެއް މިވަނީ ހަދާފަ. އެބޭފުޅުން މި ހިދުމަތް ބޭނުންފުޅު ކުރައްވާ ކަމުގަ ވަނީނަމަ، ދުނިޔޭގެ ކޮންމެ ތަނެއްގަ ހުރެގެން ވެސް ކޮންމެ ދުވަހަކު ވެސް އެބޭފުޅުންނަށް މި ބަޔާން ހުށަހެޅުމުގެ ފުރުސަތު އެބަ ލިބޭ. އެހެންވީމަ މީރާ ކަނެކްޓުގެ ހިދުމަތް އެބޭފުޅުން ބޭނުން ކުރުމަކީ ވެސް އަޅުގަނޑު ހަމަ މި ފުރުސަތުގައި އިލްތިމާސް ކުރަން ބޭނުންވާ ކަމެއް. ކުރިއަށް ހުރި މުހިއްމު ސުންގަޑިތަކަށް ބަލާލާއިރު، މަހަކު އެއްފަހަރު ޖީއެސްޓީ ދައްކާ ފަރާތްތަކުން މާޗު މަހުގެ ޖީއެސްޓީ ބަޔާން ހުށަހަޅާ ފައިސާ ދެއްކުމުގެ ސުންގަޑިއަކީ 28 އޭޕްރީލް 2014. ތިން މަހުން އެއްމަހު ޖީއެސްޓީ ދައްކާ ފަރާތްތަކުން 2014 ވަނަ އަހަރުގެ ޖެނުއަރީ، ފެބްރުއަރީ، މާޗް މަހުގެ ޖީއެސްޓީ ބަޔާން ހުށަހަޅާ ފައިސާ ދެއްކުމުގެ ސުންގަޑިއަކީ 28 އޭޕްރީލް 2014. 2013 ވަނަ އަހަރުގެ ހިސާބުކުރުމުގެ މުއްދަތު 31 އޮކްޓޯބަރަށް ނުވަތަ އެއަށްވުރެ ކުރިން ނިމޭ ފަރާތްތަކުގެ ތެރެއިން ބީޕީޓީ ބަޔާން ހުށަހަޅަން ލާޒިމްވާ ފަރާތްތަކުގެ 2013 ވަނަ އަހަރުގެ ބީޕީޓީ ބަޔާން ހުށަހެޅުމުގެ އެންމެ ފަހު ސުންގަޑިއަކީ 30 އޭޕްރީލް 2014. މިހާ ހިސާބުން މި ޕްރޮގްރާމްގެ ނިމުމަކާ ހަމަޔަށް އައީ. ޕްރޮގްރާމްގެ ބެލުންތެރިންނާ ހަމަޔަށް ޓެކުހާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް ގެނެސްދެވުނު ކަމަށް އުއްމީދު ކުރަން. މި ޕްރޮގްރާމްގަ މި ގެނެސްދެވުނު މައުލޫމާތެއް ނުވަތަ ޓެކުހާ ގުޅޭ އެއްވެސް މައުލޫމާތެއް ބޭނުންފުޅުވާނަމަ، އަޅުގަނޑުމެންގެ ހޮޓްލައިން 1415 ރަސްމީ ގަޑީގަ ގުޅުއްވުމުން އެ މައުލޫމާތެއް ލިބިވަޑައިގަންނަވާނެ. ނުވަތަ އަޅުގަނޑުމެންގެ އީމެއިލް އެޑްރެސް 1415@mira.gov.mv އަށް އީމެއިލް ކުރެއްވުމުން ނުވަތަ އަޅުގަނޑުމެންގެ ވެބްސައިޓް www.mira.gov.mv އަށް ޒިޔާރަތްކޮށްލެއްވުމުން ޓެކުހާ ގުޅޭ ތަފާތު މައުލޫމާތުތައް ލިބިވަޑައިގަންނަވާނެ. ޕްރޮގްރާމް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.